เคยไปหาหมออยู่บ่นี่ บ่เคยเด้ บ่เคยเทื่อ ครั้งแรก ไปครั้งแรก ครั้งแรก ไป ไปบ่ เอ้ย ไปถ่ายนี่เด้อ ไปถ่ายนี่แหละเนาะ เอาพี่น้องเนาะ มาทางอ้ายสิงห์เพิ่นมื้อนี้ก็ยังบ่ทันได้โอ้ได้ลมกันพี่น้องเนาะ เพิ่น บ่ปะกันได้ บ่ทิ่มรถกันได้ บ่ เพิ่นบ่สบาย กระเพาะขึ้นพี่น้องเนาะ ก็เลยทางสาวบุญเพิ่นพาไปคลินิกหรือว่าอนามัยกันพี่น้องเนาะ สบายดีเด้อทางอ้ายสิงห์เนาะ แล้วยิ้มแล้วได้บัดนี้ ยิ้มแล้วบ่บัดนี้ ยิ้มแล้ว ยิ้มแล้ว เออ ดี เห็นแล้วยิ้มแล้วนะ นะ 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 ยิ้มเลย ยิ้มแล้วได้นี่ ยิ้มแล้ว เห็นแล้วยิ้มแล้วได้นี่ เออ ย่างเช็คแล้วบัดนี้ ย่างเช็คแล้วบัดนี้เนาะ ย่างเช็คเลย เออ ไปเข้าถามลาวก่อนเด้อ ลาวไห้อยู่ก็ถืกซักยาเมื่อกี้นี่ โอ้ย ลาวไห้บ่ ได้เมื่อกี้นี่นะ อ๋อ ลาวจนไห้พุ้นเนาะ เคยไปหาหมออยู่บ่นี่ บ่เคยเด้ บ่เคยเทื่อ ครั้งแรก ไปครั้งแรก ครั้งแรก ไป ไปบ่ เอ้ย ไปถ่ายนี่เด้อ ไปถ่ายนี่แหละเนาะ เอาพี่น้องเนาะ มาทางอ้ายสิงห์เพิ่นมื้อนี้ก็ยังบ่ทันได้โอ้ได้ลมกันพี่น้องเนาะ เพิ่น บ่ปะกันได้ บ่ทิ่มรถกันได้ บ่ เพิ่นบ่สบาย กระเพาะขึ้นพี่น้องเนาะ ก็เลยทางสาวบุญเพิ่นพาไปคลินิกหรือว่าอนามัยก่อนพี่น้องเนาะ โดยพี่น้องเนาะ กราบทักทายสบายดีและสวัสดีเด้อพ่อแม่พี่น้อง FC เบิดสู่คู่สู่คน ยินดีต้อนรับเข้าสู่ช่องยูทูบ บ่าวบุญเผย Channel อีกแล้วมื้อนี้พี่น้องเอ้ย พบพ้อกันมื้อนี้กะออกมาถ่ายคลิปข้างนอกนำกันคือเก่าเนาะพี่น้องเนาะ มาหาอ้ายสิงห์เนาะ ที่ว่าอยู่ข้างสวนอ้อยนี่แหละพี่น้องเอ้ยเนาะ ทางบ่าวบุญเผยเห็นแต่ในคลิปบ่าวแสนเพิ่นเนาะ มื้อนี้ก็มาหาอ้ายเพิ่น แต่ว่าเพิ่นบ่สบาย ทางสาวบุญเพิ่นก็กำลังสิพาไปคลินิกเนาะ เอาติดตามเบิ่งนำกันเด้อพี่น้องเอ้ยเนาะ รอชมเบิ่ง จังว่าเพิ่นก็มาพุ้นน่ะเนาะ ทางบ่าวบุญเผยยังบ่ทันได้โอ้ได้ลมกับทางอ้ายสิงห์เพิ่นเนาะ มาฮอดหม่องอยู่หม่องเซาเพิ่นเด้อ เขาซองเบิ่งก่อนนะ เออ หม่องอยู่หม่องนอนเนาะ น้ำใน นอนอยู่ข้างนี้พี่น้องเนาะ เตียงก็ใหม่แท้ๆ เนาะ น้ำใส่แล้วบ่นี่เนาะ อยู่ข้างทางนี้พี่น้องเนาะ อยู่ตูบนี้ นอนถ่าบ่เฮาบัดนี้ ไหวนอนถ่า เออ ยันล้าเนาะ สวัสดีเด้อเนาะ บ่าวสาลี ทั้งบ่าวแสนเนาะ พี่น้องเอ้ย มาหา บ่าวสิงห์บ่ บ่าวสิงห์บ่ แม่น มาหา เอิ้นอ้ายบ่คือเอิ้นนี่ได เจ้าเอิ้นน้องเจ้าน่ะ หึ เจ้าเอิ้นน้อง แม่นบ่ บ่าวก็ได้ ข้อยก็เห็นแล้วคือ รับ เจ้าว่าจักปีเจ้าว่า ประมาณ 30 ปลายพุ้นจ้ะ บ่แม่นบ่ ลาวว่า 27 ปีลาวว่า โอ้ 27 ปีแล้วว่ะ มื้อนั้น 26 มื้อนี้ 27 มื้อนี้ บ่ ถาม แต่มื้อนั้นบ่ ถามมื้อทำอิดน่ะ 25 เนาะ 25 แล้วขึ้นมาอีก 26 บัด เออ ขึ้นไปคู่มื้อนะเนาะ อ๋อ หลายมื้ออยู่จักขึ้นอีก เออ อันเมื่อวานนี้ว่าต้าลาวถามว่า 27 แล้วว่ะ แต่พอดีคือว่าทางสาวบุญเพิ่นถาม อันว่าบ่าวแสน ถ้าว่าบ่าวแสนกับสาวบุญให้ไผพาไป เลือกผู้นี้แหละว่ะ เอาเลือกผู้นี้บ่ โอ้ เออ บ่าวแสนก็เลยว่า เอ้า เป็นหยังซะวะ นั่งถ่ายอยู่นี่ก็ได้ เพิ่นพาไปนี่วะ สุขศาลานี่วะ สุขศาลานี่แหละ ไปสุขศาลากะได้อยู่ ใครกูเฮาแบบว่าบ่นั่นบ่พาลาวไปอะนะ เพราะว่าบ่ไปกะคือว่าได้มันเสี่ยงสิได้นี่ ก็เฮาสิว่า สาเหตุที่ว่าอยากให้อยู่มีผู้มีคนเนาะ แม่น ที่ว่าบ่ อยู่ผู้เดียวนี่ ที่เดียวเนาะ บ่มีไผเห็นเด้เนาะ บ่มีไผเห็น แม่น นอนคดนอนดีอยู่ บ่มีหืดมียาโดด โอ้ อันตรายอยู่เด้พี่น้องเอ้ยเนาะ รั้งแรกเลยพี่น้องเนาะ ที่ว่ามาหาทั้ง มากะ อ้ายสิงห์ มากะแบบ มาก็ยังบ่ได้พ้อซั่นติ บ่ทันได้พ้อครับ เห็นแวบๆอยู่กี้นี่ เห็นแวบๆอยู่ เห็นแวบอยู่ เออ ทันได้ถามไถ่เบิ่ง ยังได้ถามไถ่ ยังทันได้โอ้ยลมซ้ำพี่น้องเนาะ ดีก่อนเนาะ เอาเพื่อถ้าเพิ่นกลับมาพุ้นแหละ โดย โดย โอ้ลมกันอีกพี่น้องเนาะ กลับมาเฮาก็ยังถามไถ่เพิ่นว่า แม่น เป็นจั่งใด เพิ่นเอายาหยังให้กินนะ ถามไถ่เพิ่นเบิ่ง เออ หม่องอยู่หม่องเซาแล้ว ยังบ่ไกลปานใด อยู่ป่าดีเนาะพี่น้องเนาะ อยู่คนเดียวบาดนี้ คือว่าข้อยเห็นในคลิปเจ้า คือว่าสิซื้อดินซื้อหยังให้ลาวซั่นบ่ แม่น ว่าซั่นแหละ ว่าสิสมทบซื้อดิน คือตอนนี้ก็ยังบ่ทันได้พองบซื้อดินเพิ่นน่ะ ดินนาทาง ขออภัยก่อน ดินในขนุนพี่น้องเอ้ยเนาะ ดินนานั่นราคา 60,000 60,000 แต่ว่าได้คุยกับเจ้าของที่เพิ่นได้เมื่อวานนี่ว่า อ๋อ เพิ่นลดให้แล้ว ยังเหลือ 53,000 ยังเหลือ 53,000 บาดนี้ แต่ว่าก็ยังสมทบกันอยู่ ตอนนี้ยังงบยังบ่พอเนาะ แม่น ยังก็ได้งบ 20,000 บาท มีงบ 20,000 บาทแล้ว บาท สมมุติว่ามันบ่พอก็จั่งใดก็มัน แต่ว่าบ่มีผู้ใดสมทบเข้ามาเพิ่มก็ เฮาก็สิค้นคว้าใหม่บาดนี้ โอ้ หาบ่อนใหม่เนาะ หาบ่อนใหม่ เอาตามงบตามกำลังเฮาว่าซั่นซะ โดย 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 เอา จั่งใดก็ถ้ารอติดตามเบิ่งทางอ้ายเพิ่นมาพุ้นแหละพี่น้องเนาะ จั่งโอ้ลมกันลองเบิ่ง เป็นจั่งใดมาจั่งใดก็ได้ ก็นึ่งข้าวไว้ยังบ่ได้กินซ้ำกิน เออ นึ่งข้าวว่ามัน มันเป็นได้ไดเนาะ ท้องมันเนาะ ทางเพิ่นก็มาเรียบร้อยแล้วพี่น้องเนาะ เพิ่นไปกินนี่เนาะ โลงพี่โลดิ เออ เดี๋ยว ทางอ้ายสิงห์พี่น้องเนาะ อ้ายสิงห์นี่คือน้องแหละเนาะ ยังบ่ได้ถามเพิ่น เพิ่นเจ็บท้องว่าซั่นเนาะ กินข้าวบ่ได้ปานใด หรือว่าเป็นกระเพาะ ยังกระเพาะขึ้นอยู่พี่น้องเนาะ เดี๋ยวเอาเบิ่ง ตามเบิ่งอาการลาวนำกันพี่น้อง ครั้งแรกของบ่าวเกยกันละ สบายดีเด้อ ทั้งบ่าวแอน ทั้งสาวบุญเนาะ มาแต่หาหมอ มาหาหมอ ไอ้สิงห์ โอ้ย คอยบ่ได้ไป บ่ โดย เป็นจั่งใดบัดไป หลังจากที่เราไปฮอดหาหมอหาหยัง ยังวินหัวอยู่ ยังวินหัวอยู่ ทักเรื่องยาอะไร เจ้าพูดลัดพูดละองค์พี่ สบายดีเด้อ สบายดีเด้อ ทั้งอ้ายสิงห์เนาะ แล้วยิ้มเลยได้บัดนี้ ยิ้มเลยบ่บัดนี้ ยิ้มแล้ว ยิ้มแล้ว เออ ดี เฮ้ย เรายิ้มแล้วนะ นะ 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 ยิ้มเลย ยิ้มเลยได้นี่ ยิ้มเลย แค่เรายิ้มเลยได้นี่ เออ ย่างเช็คเลยบัดนี้ ย่างเช็คเลยบัดนี้เนาะ ย่างเช็คเลย เออ ไป เข้าถามลาวก่อนเด้อ ลาวไห้อยู่ก็ถืกสักยาเมื่อกี้นี่ โอ้ย ลาวไห้บ่ ได้เมื่อกี้นี่นะ อ๋อ ลาวจนไห้พุ้นเนาะ อาการบ่ ครั้งแรกเลยเด้อพี่น้องเนาะ ที่ว่ามาหาทางอ้ายสิงห์เนาะ อ้วกออก อาการเพิ่นว่าเป็นจั่งใด เออ เพิ่นว่าเป็นหยัง เพิ่นจะไปกวดมากินนี่ ยังบ่ฮู้อาการ เอาพี่น้องเนาะ ถือว่าเฮาก็ทักทายสบายดีกับทางอ้ายสิงห์ก่อนเนาะ เพิ่นก็คือสิบ่เคยเห็นดอก เพราะว่าหาก็มามื้อนี้เป็นมื้อแรกพี่น้องเนาะ มามื้อแรกก็ทางอ้ายเพิ่นก็บ่ค่อยดีปานใด เจ็บท้อง กระเพาะขึ้นบ่อ้าย เป็นแต่เมื่อวานนี่ เป็นแต่เมื่อวานนี่พุ้นนะ วาน โอ้ บ่ได้มียากินบ่ บ่มี เออ คือเจ้าเป็นนั่น กินข้าวอิ่มแล้วนะ มานอนอย่างนี้ มานอนอยู่ อ้วกออกบัด โดย อ้วกออกแล้วบัดนี้ พยาธิมันนี่ เออ เจ้าบ่ได้กินแบบแนวพิษแนวหยังบ่ บ่มีเนาะ บ่มี เอาพี่น้องเนาะ เฮาก็ยังบ่ฮู้เรื่องราวเพิ่นว่าเป็นจั่งใดมาจั่งใดเนาะ จั่งไดมาอยู่นี่เนาะ อ้ายสิงห์เนาะ อายุจักปีอ่ะ 27 27 โอ้ ยังบ่ได้เคยมีครอบครัวครอบหยังบ่ ยังอยู่เนาะ โอ้ ยังโสดอยู่พี่น้องเอ้ย มาอยู่นี่แต่โดนแล้วบ่ โอ้ โดนเติบแล้ว โดนเติบแล้วเนาะ แต่ปะ แต่ว่าเป็นคนในบ้านนี่แหละวะ แม่น โอ้ ก็พอฮู้เรื่องราวอยู่พี่น้องเนาะ เพราะว่าเบิ่งในคลิปทางบ่าวแสนเพิ่น เอา จักหน่อยเพิ่นก็สิได้อยู่ที่ดอกที่ดินใหม่แหละ ได้ยินทางบ่าวแสนเพิ่นว่ายังให้งบพอก่อน หลังจากที่ว่าไปหาหมอนี่ เพิ่นจั่งใด เพิ่นสักยาให้อยู่บ่ สักยาสองเข็ม สองเข็ม แม่น โอ้ อาการเฮาตอนนี้ก็คือไคแน่แล้ว ดีขึ้นอยู่บ่ ยังบ่ดีอะ เฮาต้องรอเบิ่งเรื่อยๆ ก่อนเนาะ ก็ถือว่าค่อยดีค่อยเซาขึ้นไปหั้นแหละเนาะ มันเป็นแล้วก็มันก็บ่เซาไวคือมันเป็นเด้ ต้องพักผ่อนก่อน กินแนวบ่กินเผ็ดนั่นแหละ เพราะว่าเฮาทางในเด้ ถือว่ามื้อนี้อากาศร้อนมื้อนี้พี่น้องเอ้ยเนาะ ไผเข้ามาหาเจ้าแต่ตะบิดตะบอนี่ จักอยู่บ่ โอ้ จักเลย บ่จักบ่ แม่น หลายคนเนาะ หลาย เป็นเตียงเป็นหยังนี่จะของเจ้าเองบ่ คือนี่ได เจ้าของตัวน้อยตัวนี้เด้ เจ้าของตัวน้อยนี่ แม่น โอ้ โดย เอา สิ่งทุกอย่างก็เริ่มทยอยมีผู้หลักผู้ใหญ่สดซอยเข้ามาอยู่พี่น้องเนาะ ฟืนไฟก็มีแหละเนาะ โซลาร์เซลล์ แบบหาญาติพี่น้องบ่ได้มีบ่ มีอยู่ แต่ว่าบ่ได้ไปสนนำเขาอะนะ เออ บ่ได้ไปสน แม่น อยากอยู่ผู้เดียว แม่น โอ้ โดย แต่พ่อแม่เด้ซะ พ่อแม่ก็ยังอยู่ พ่อนี่ยังอยู่ อ๋อ แต่เพิ่นก็อยู่ของเพิ่นเนาะ แม่น คือทางอ้ายอยู่นี่แบบ แนวใด น้ำในหยังเฮ็ดอยู่ไส ใช้อยู่ไส อาบน้ำอยู่ไสนะ อาบน้ำหนอง อยู่หนองภาคทางพวกนั้นบ่ แม่น โอ้ อาบน้ำหนอง แม่น น้ำกินนี่ เออ ทางเพิ่นซื้อมาให้เนาะ แม่น นึ่งข้าวนึ่งน้ำเองเนาะ แม่น กินข้าวแล้วบ่มื้อนี้ ยังบ่ได้กินเลย ยังบ่ทันได้กินข้าวเช้าอยู่ แม่น จัก เอามื้อหนึ่งนี่เจ้ากินข้าวจักเทื่อมื้อหนึ่งนี่ มื้อหนึ่งนี่กินข้าวมื้อละคาบ กินข้าวมื้อละคาบ แม่น มันเป็นแนวใดคือว่ากินมื้อละคาบ มันบ่อยากบ่ คือว่าตั้งอดบ่ คือแนวใด เออ มันบ่ค่อยอยากปานใด มันบ่ค่อยอยาก แม่น เออ นั่นแหละที่ว่าทำให้เจ้าน่ะเจ็บกระเพาะนะ แม่น เฮาอดข้าวเด้ อดข้าวแล้วก็สารอาหารบ่เพียงพอเนาะพี่น้องเนาะ ก็เลยเกิดอาการท้องฟุท้องเฟ้อว่าซะ เฮาต้องกินข้าวตรงเวลา เนาะ ก็ถือว่าเมื่อกี้นี่ก็มากับพอดีทั้งสาวบุญเพิ่นพาทั้งอ้ายเพิ่นไปเนาะพี่น้องเนาะ ยังบ่ทันได้กินข้าวอยู่อ้ายเพิ่นว่า มีหยังแหน่มากินมื้อนี้ ยังบ่ทันมีหยัง ยังบ่ทันมีหยังเนาะ แม่น ไข่ได้ยังอยู่บ่ไข่ ไข่ยังอยู่ เออ ต้มคุต้มไข่นั่นแหละ อยู่ผู้เดียวนี่บางมื้อก็บ่ได้นึ่งข้าวอุ่นข้าวเย็นกินหยังก็แล้วเนาะ แม่น เออ โดย พี่น้องเนาะ ก็ได้ยินทางบ่าวแสนเพิ่นเว้าอยู่เรื่องที่ดินตอนใหม่ของทางอ้ายเพิ่นนั่น คือว่าอยู่ทางนี้บ่ ทางใด เจ้าฮู้อยู่บ่ โอ้ เป็นจั่งใดความรู้สึก จะสิได้ดินตอนใหม่ดีใจบ่ ก็ดีใจอยู่ ดีใจเนาะ นั่นแหละพี่น้องเนาะ นี่เพิ่นว่ายังขาดเท่าไหร่แหละ ตอนนี้ก็ได้เท่าไหร่ 20,000 บ่ งบเพิ่นน่ะนะ เอา ถ้าว่าท่านใดอยากชดอยากซอยเนาะพี่น้องเนาะ สมทบซื้อดินให้ทั้งอ้ายสิงห์เพิ่นก็ชดซอยได้พี่น้องเนาะ ยินดีเป็นสะพานบุญให้เด้อพี่น้องเนาะ แต่ว่าดิน ดอนที่เจ้าอยู่นี่เด้ บ่ได้แม่นดินเจ้าของชาวน้อยบ่ บ่แม่นเลย อ๋อ นี่เจ้าต่างหาก แม่น รถไฟมา เจ้าของชาวน้อยเพิ่นบ่ อากาศมันอยากร้อนมื้อนี้เนาะ เพราะว่าเฮามันอ้าวกับไผตังเด้ เป็นเลยพี่น้องเนาะ ที่อยู่ที่นอนแล้วก็ผ้าห่มผ้าหยังน้ำใน บ่ย้านบ่ กลางค่ำกลางคืนมานี่ บ่ย้านปานใด บ่ค่อยย้านปานใดบ่ แม่นๆ ย้านบ่ อย่าว่าไกลป่าไกลทางคนเที่ยว คือว่าแล้วมัน ตาก็อยู่มาหลายปีแล้วเนาะ ข้าวน้ำได้ซะ แบบกินได้ได แต่บ่มีทันได้ทีมงานเข้ามาเลย ไปแบบเอาที่พี่น้องบ่ ก็บ่ได้ไปไสเลย ก็บ่ได้กินไสเลย อดเอา อดเอา แม่น อดเอาเลยพี่น้องเนาะ บ่ได้ไปหาขอหยังไผ บ่ได้ไปไสเลย แบบมีก็กิน บ่มีก็บ่กินนะเนาะ แม่น พี่น้องเอ้ย ตาอีโตนนางอ้ายเพิ่นเนาะพี่น้องเนาะ เคยกายมาเรื่อยอยู่แถวนี้กะเนาะ แม่น กะเห็นอยู่กระตูบนี่นะพี่น้องเนาะ นึกว่ากระตูบเจ้าของสวนอ้อยเพิ่นมาพักมาเช่านะ ก็เลยบ่ได้ไปเข้ามาถามเบิ่ง ถือว่ามื้อนี้เป็นมื้อแรกพี่น้องเนาะ เฮากะดีใจกับทางอ้ายเพิ่นพี่น้องเนาะ ที่ว่าหลายๆ ท่านซอยเข้ามา ให้เฮามีชีวิตที่ดีขึ้น มีข้าวมีน้ำกินเนาะ เฮากะรักษาคุณงามความดีของผู้ใหญ่เพิ่นซอยเฮานั่นแหละ จักหน่อยเฮาสิมีดินมีหยังอยู่เป็นของตัวเองแล้วบาด คือผมอ้ายนี่แบบบ่ได้ตัดแต่โดนเลยบ่ บ่ได้เลย บ่ แต่กี้เคยตัดอยู่บ่ เคยตัด อ๋อ คือมื้อนี้อยากแบบ อยากตัดอยู่บ่ คือนี่ได คือว่าสิจงยาวเลย เฮาก็จงยาวได้ปีปลาย ได้ปีปลายบ่นี่นะ โอ้ แต่กี้สั้นเนาะ สั้น กี้สั้นเลยพี่น้องเนาะ ถ้าว่ามี FC เพิ่นเบิ่งเพิ่นชมอันนี้ ถ้าเพิ่นให้ตัดนี่สิตัดบ่ คันมีเงินก็สิไปตัดอยู่ โอ้ย บ่ยาก บ่แพงดอก โอ้ย มื้อใดอยากไปตัดพร้อมก็เดี๋ยวสิพาไปตัด บ่ยากหรอก เงินค่าตัดผมนะ หัวหนึ่งเท่าไหร่นี่ 20 พัน คนเฮากะ FC ก็ โอ้ แม่นบ่ ผู้ชายผู้หญิงก็ยาก แต่ก่อนทางอ้ายเพิ่นก็เคยผมสั้นอยู่พี่น้องเนาะ ก็เลยย้อนความบ่มีเนาะ แม่นๆ ย้อนความบ่มีก็ปะให้มันยาวเลยบาดนี้ บ่ฮู้ว่าสิไปหาเงินหาคำอยู่ไสพี่น้องเนาะ บัดยามหั้นเนาะ แบบเห็ดหอนหยังออกไปหาอยู่บ่ ไปอยู่เลย หน่อหมกหน่อไม้หาขายนำนี่แหละเนาะ แม่น พอได้ซื้ออยู่ซื้อกินพี่น้องเนาะ ก็ เอา มื้อนี้ก็ถือว่ามาเยี่ยมยามทางอ้ายเพิ่นพี่น้องเนาะ เป็นเทื่อแรก แล้วก็ขอให้อ้ายเพิ่นดีเซาไวๆ เด้อเนาะ มื้อนี้ก็บ่มีหยังมาฝากมาต้อนนะพี่น้องเนาะ มาเยี่ยมยามมื้อแรกก็ถือว่าเพิ่นก็บ่สบาย เอาเงินให้อ้ายเพิ่นได้ซื้อน้ำซื้อได้กินก่อน เวลาไป เคยไปห้างของห้างค้าอยู่บ่ ไปอยู่บ่ เคยไปอยู่ โอ้ อ่ะ เอาเป็นเงินให้ทางอ้ายเพิ่นนะพี่น้องเนาะ ไว้ซื้อแนวจำเป็นได้เด้อ ซื้อน้ำซื้อใน เทื่อซื้อยาคือว่าหั่นแหละ แนวใดสิ่งใช้เจ้าหั่นแหละ ก็บไว้เนาะ แต่กี้แต่เจ้ามาอยู่ทีแรก ผ้าหมอนแมนบ่ได้มีบ่ บ่ได้มีหยังเลย เออ มาอยู่ตัวเปล่านี่ เสื้อผ้าตัวเดียวนี่ แม่น โอ้ อันนี้เหรอ เพิ่นหาก็มาใส่ใหม่เนี่ยว่าเนี่ย แม่น โอ้ ไผมาเฮ็ดให้ พวกทีมงาน ฮะ พวกทีมงานเพิ่นนี่ เอาบ่ได้จื่อเพิ่นบ่ซะ ผู้มาเฮ็ดให้เจ้าอะนะ แม่นเลย บ่าวหยัง จำชื่อบ่ได้ จำชื่อบ่ได้บ่ โอ้ ผู้ที่มาเฮ็ดนี่ให้เจ้านี่ นี่กะ กับซื้อแผ่นนี่มา ซื้อเตียงนี่มาน่ะ บ่าวแสน เจ้าจื่อชื่อเพิ่นไว้เด้อ บ่าวแสน ว่าสิไปมาถามกับบ่าวแสน เพิ่นบ่คือหมู่ดอก ผมมันก็เหยียกยาวคืออ้ายแหละเนาะ เออ เตียงนั่น แต่ว่าเตียงนั้นของทางสุน้อยเพิ่นเนาะ แม่น โอ้ ยามกลางคืนเนี่ยบ่ได้มีแบบมุ้งหยังกางบ่เนี่ย เต็นท์ โอ้ ผ้าเต็นท์นั่นบ่ แม่น โอ้ เอาคืนมากางนี่พอดีบ่นี่เลยบ่ แม่น โอ้ โดย เอาซะพี่น้องเอ้ยเนาะ โอ้ลมกันก็มาโดนแล้วเนาะ ให้ทางอ้ายเพิ่นพักผ่อนซะก่อนบัดนี้ เพิ่นมาแต่ฉีดหืดฉีดยา ยันว่าเมื่อย กินน้ำกินในซะก่อนอ้ายเด้อ โดย เอาสบายดีได้เด้อเนาะ เป็นกำลังใจให้ อยู่ดีมีแฮง เซาไวๆเด้อเนาะ โดย ไปซะพี่น้องเนาะ ถือว่าคลิปนี้ก็โอ้ลมกับทางอ้ายสิงห์เพิ่นแล้วเนาะ เพิ่นก็ไข้แน่ขึ้นหน่อยนึง ให้พักผ่อนก่อน เพิ่นอยู่ก็แบบนี้แหละพี่น้องเอ้ยเนาะ อยู่ข้างทางนี่แหละ ปุ๊บ กระตูกกระติบ แต่เพิ่นอยู่เก่าๆอะ นี่เพิ่นมาเฮ็ดให้ใหม่พี่น้องเนาะ ทางบ่าวแสนเพิ่นมาเฮ็ดให้ใหม่ก็เลยดีกว่าเก่าอยู่เนาะ แต่ว่าเรื่องที่ดินตอนใหม่ของเพิ่นนี่ ทางบ่าวแสนเพิ่นนั่น คือได้ยินว่างบเพิ่นน่ะมีอยู่ สมทบเข้ามานั่น 30,000 แล้วพี่น้องเนาะ เพราะว่าค่าดิน 53,000 เนาะ ตอนนี้ยังขาดเหลืออยู่ ยังขาดอยู่ 20,000 ปลายนี่แหละพี่น้องเนาะ เอา คือว่าอาจสิเร็วๆนี่แหละพี่น้องเนาะ เอา ซอยๆกันพี่น้องเนาะ ให้เพิ่นมีที่พักที่เซา ที่ดิน หมวยมาอยู่ข้างทางมื้อนี้มันก็อันตรายอยู่เด้พี่น้องเนาะ มันใกล้ปูใกล้ปลาที่แท้นี่เนาะ เอา สำหรับคลิปนี้ทางบ่าวเผยก็จะได้ขอตัวจบคลิปแล้วเนาะ ผิดพลาดประการใดกราบขอโทษขออภัยเด้อ FC พี่น้องเบิดสุผู้สุคนเนาะ ขอบบุญขอบคุณที่เข้ามาติดตามเป็นกำลังใจทางบ่าวเผยแต่ต้นจนจบ มื้อนี้ก็มื้อแรกมาหาทางอ้ายสิงห์เนาะพี่น้องเนาะ เอา พบพ้อกันคลิปหน้าคลิปต่อไปเด้อพี่น้องเด้อเนาะ ขอกล่าวคำว่าสบายดี สบายดีเด้อพี่น้องเด้อ